ไอ้หน้าเรื่องกูบ่ามองคันได้บ่าไม่หนุ่มย้อมบัดโกปิดไทยบุญตีนมันติงมันตีนมันมองสนามย้อมบัดโกปิดไทยบุญย้อมดาโรอัดเคิร์นเตโรครุกลายย้อมให้อัดเคิร์นดอลเปย์แน่แน่น้าเพลย์ไอ้สบายหนึ่งย้อมอันจังไงจ้าดอลเปย์ย้อมแต่ดอลเคิร์นเอาภูมิทำไมดวงทนอตเอาคุมคุมไอ้ដាក់ជើងចុះខាងក្រោមខាងក្រោយក៏ខ្ញុំតែឃើញនៅភូមិគាត់ខ្ញុំក៏បានសុំគាត់សុំថាគោខ្ញុំខ្ញុំឃើញគោក៏ខ្ញុំសុំថាពូអត់ដែរអូនខ្ញុំសុំគោគោនេះគោខ្ញុំចូលនៅភូមិផងអូនឯងអញ្ចឹងដល់ហើយគាត់ក៏ឆ្លើយថាគោបាត់ពីខែណាខ្ញុំថាបាត់ពីខែ4តែមិនដឹងនៅថ្ងៃណាទេខ្ញុំបាត់គោហ្នឹងខ្ញុំដាក់រកអស់ហើយគ្រប់តាំងពីអីកតិនតាំងពីអីលុងឆ្លីតាំងពីស្អីខ្ញុំរកគ្រប់ក្រោលអស់អត់ឃើញមកឃើញនៅហ្នឹងខ្ញុំសុំវិញគាត់ក៏ឆ្លើយកូនមកឆ្លើយមេក្រូដល់អត់លឺវិញបាទមកបងមកគៀនតិចមកខ្ញុំដល់អត់លឺគាត់ក៏ឆ្លើយប្រាប់ខ្ញុំថាកូននេះបានមកនៅជាមួយគាត់មែនបានមកនៅជាមួយគាត់មែនតែកូននេះមកនៅមុនដំបងគោគាត់ជុលអាបានដេកទេកូនគាត់នៅវិលខ្វិលប្រាប់ខ្ញុំថាអញ្ចឹងខ្ញុំក៏អញ្ចឹងខ្ញុំសុំខ្ញុំឲ្យសគុណអូនឯងអូនឯងយកប្រមាណគាត់ថាគាត់អត់ដឹងទេតើឲ្យម៉ែឲ្យគាត់ដល់ស្រ័យទៅទៅសុំចាស់ទុំទៅស៊ីសងនិយាយគ្នាទេខ្ញុំក៏មកតាមគាត់ក៏មកដេញគោតិចតិចមកមកដល់ក៏គាត់នឹងមានកូនប្រុសមួយទៅជួយដេញខ្ញុំថាអូនអើយនេះគោខ្ញុំខ្ញុំសុំអូនវិញមកអូនយកប្រមាណខ្ញុំឲ្យសគុណគាត់ក៏ឆ្លើយថាហេគោនេះគោខ្ញុំគោ10ហើយខ្ញុំធ្វើលក់ធ្វើផ្ទះធ្វើអីបានណោះហើយខ្ញុំថាអូនហៅចាស់ទុំជួយមើលគោ10មិនមែនគោប្រភេទហ្នឹងទេអូនគោកូន10មិនមែនធំប៉ុណ្្នឹងទេមានដំណាស់ហ្នឹងទេគោនោះវាក្មេងទេគោនេះគឺកូន2គោខ្ញុំនេះទុំកូន2មិនទាន់ដុតកន្លោះផងហើយក៏វាថាយីគោខ្ញុំប្រវាស់ពីគេទេអញ្ចឹងម្ចាស់ប្រវាស់អូននៅឯណាខ្ញុំគេថាខ្ញុំអត់ស្គាល់ផ្ទះម្ចាស់ប្រវាស់នៅឯណាផងវាឆ្លើយអញ្ចឹងណាអូនប្រវាស់គោអត់ស្គាល់ផ្ទះម្ចាស់អញ្ចឹងខ្ញុំសុំលេខទូរស័ព្ទក៏អូននឹងនិយាយថាខ្ញុំអត់ដឹងទេចូលទូរស័ព្ទ3ថ្ងៃទៀតបានជួបបានអោដល់ពេលខ្ញុំមកដល់ផ្ទះគាត់ខ្ញុំមកដល់ផ្ទះប្រពន្ធគាត់ថាសួរមករកអីខ្ញុំមកសុំគោគោអីថ្ងៃគោអីចាញ់ផ្ទះគាត់ព្រាមគាត់មកដល់ចូលកុំចូលផ្ទះគាត់ហាកូនមួយទៀតមីចុយមរាយថ្ងៃយកទឹកយកដីអញហើយថ្ងៃចង់មកយកគោអញទៀតអីអញកាប់ថ្ងៃចុយមរាយចេញថារកកម្មខ្ញុំទៀតតទៀតដល់ពេលទៀតគាត់ក៏ខ្ញុំក៏បានថាខ្ញុំមិនមកលួចផាន់ទេគឺខ្ញុំមកសុំគោអញ្ចឹងគាត់ថាអ្នកប្រវាស់អញ្ចឹងខ្ញុំក៏សាច់ឡើងគាត់ប្រាប់ខ្ញុំថាឲ្យខ្ញុំមកទៅជួបម្ចាស់គោគាត់ទេថាចាយម្ចាស់គោមកហើយខ្ញុំទៅភ្លាមទៅភ្លាមគាត់ថាម្ចាស់គោមកខ្ញុំទៅចាំគាត់តាំងពីព្រលឹមរហូតដល់ទីម៉ោង 7:01 ខ្ញុំថាឯណាម្ចាស់គោគាត់ឆ្លើយម្ដងថាម្ចាស់គោរវល់នៅឯនេះហ៎ម្ចាស់គោរវល់នៅឯណោះមិនទាន់មកដល់គាត់ក៏ហក់ខ្ញុំរហូតដល់ពេលចង់យូរមែនតើខ្ញុំចាញ់ទៅហូបបាយខ្ញុំអត់ឃ្លានបាយពេកចៅគោនេះទៅដែរឃ្លានបាយទៅហូបបាយគាត់ទៅប្រឹងពលីថាខ្ញុំទៅលួចគោគាត់ខ្ញុំនឹងទៅលួចគោគាត់យកឲ្យអំជួយធ្វើអន្តរាគមន៍ហើយខ្ញុំអត់ជួបខ្ញុំក៏ទៅហូបបាយផុតដល់ពេលនេះអាអូននេះទៅអាអូនម្ចាស់គោនេះមិនគាត់ថាគាត់ធ្វើម្ចាស់គោគាត់ទៅដល់មិនមែនគោគាត់ទេគាត់ទៅដល់គាត់ថាគាត់នេះម្ចាស់គោមកហើយខ្ញុំក៏ថាអញ្ចឹងប្រពន្ធថាកូន4ប្តីថាកូន10ដល់ខ្ញុំសួរអូនឯងខ្ញុំអត់ទាន់ប្រាប់គាត់សួរអូនគោអូនឯងកូនប្រមាណកូន5នេះនៅមុខគាត់គាត់នៅមុខខ្ញុំគាត់ថាកូន5អញ្ចឹងអ្នកឆ្លើយទាំងប៉ុន្មានលោកឯកឯដំជួយគិតជួយពិចារណាឆ្លើយអត់មានត្រូវគ្នាទាំងអស់គឺគោគាត់ចង់បានរបស់ខ្ញុំគាត់ប្រហកខ្ញុំប្រវល់ពោះអស់គាត់ចង់បានគោនេះគឺគោរបស់ខ្ញុំញុះឈាមខ្ញុំមើលតាំងពីសក់សល្អសក់ខ្មៅរហូតដល់សក់សមើលកណ្ដាលភ្លៀងកណ្ដាលកខ្ញុំហេតុអីខ្ញុំមិនស្គាល់ខ្ញុំមានតង្ម៉ែវាមានតង្កូនបានកូននឹងចូលទៅគូខាងនេះប្រមាណ2មេមួយកូន1មេមួយកូន1ចាឥឡូវនឹងបងមានទៅលវាំងឃើញកូននឹងនៅទៀតទេកូនគឺកូននៅកូនខ្ញុំនៅកូននៅអាចាកូនខ្ញុំមិនទៅណាបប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 បងសួរមួយម៉ាត់ថាតើគោបងស្រីខាងនេះមានចូលទៅវងគោឯងទេគោនឹងអត់មានចូលទៅទេគោតែនៅក្នុងក្រោលហ្នឹងជាគោរបស់ខ្ញុំនៅក្នុងក្រោលគោរបស់បងបាទអញ្ញាធមមានមកទេហ៊ីមអើមួយដូចនៅខាងកកោហ៎នៅឯគេដងស្វាខ្ញុំនៅអាលៀបនេះខ្ញុំនៅអូត្រាវនេះទេគាត់តែយកគាត់តែខ្ញុំម្ចាស់គោប៉ុន្តែយើងនៅក្រុងពោធិ៍សាត់ទាំងអស់នេះបាទនាងបានអត់អីប្របាទេបងគឺវាសមនឹងអាមើគោនឹងចំនួនអាពតវាឆ្អែតដែរស្ដាប់ទាំងអស់គ្នាចាស្ដាប់ទាំងអស់គ្នាឥឡូវបងចង់បានគោវិញចាខាងនេះថាបងស្រីពិតជាគោនឹងមិនចូលគោគាត់មែនបាទអញ្ចឹងហ៎បាទបានស្ដាប់ហ៎
นียงโลกอาภิบาลกรงสายดีขยมเอาปอนดึงโกเตียงอ๋อโกโกปอนเตียงอ๋อโกบองเตียงอ๋อตัวนี้ตัววิลมันไอตัวประกันกลายนาได้ดึงตัววิลตัวอ๋อตัวนี้ดึงตัววิลตัวอ๋อดึงโกตัวปีนึกเอาโจลขี้ตัวอ๋อสลับสันดึงไปโจลขี้ตัวอ๋อตัวนี้ป่ะรวยใช้จำเอาเงี้ยจีปีบิงหลับไปตัวนะเงี้ยจะจีปีบิงนึกไปได้ดึงเงี้ยจีปีครัวซาเวียประมาณคือวิมาตามครัวซาไปตัวอ๋อครัวซาขนมประมาณคือเตยตัวอ๋อให้ชกปากไก่ขี้ตัวติดกูวิมินยินบอกวีวิสกอลยินยูบอกวีโดยยืนในตัวนะสายโยบิทีนั่งตาอันวัดนะสลับตอนนี้อดมีนนาเตอบุ๋มพีนนาตีได้บองเอาโยยุนการนี้เตอปราศัยนั่นเองนะอาเต้ถ้าสตาร์ชันขยมไอโก้นึกอดมีนเตอได้เตอกลายกราวนุ่งต้องออกนี้เต้เตอกลายตีวิลซาเทียนะเอาโลกจะไว้กรงจีเนะกำนัดตอนบ่าเนื้อเป๊ะได้เติร์ดดอตีวิลนึงให้โกตั้งปีโวนึงดึงไปโจลคนนี้ตอนนี้ดึงไปโจลคนนี้ให้จำยืนเงี้ยจะปีวิ่งตาหน้าเติร์ดขนาดหน้าเติร์ดขนาดแต่ปนังบ้านนะเออเรวิลติดเติร์ดเมียนเนี่ยเนื้อวิลเมียนเนี่ยเนื้อบ่อบงเมียนเนี่ยเจ้าเนื้อวิลอะไรเอ๋ก้มเยี่ยงปะบ้าอัดเมียนปะบ้าเต้เติร์ดนะเติร์ดบอบงเนียงไอ้ไอ้เติร์ดตีนัดให้เติร์ดบอบงโก้เติร์ดตังอ้ออดเมียนจับอ่ะโก้ได้ยื่นเมียนกาซองไซนึกจับตุกไอ้นะเนี่ยนาจับตุกโก้นึกมันจะได้ทำเมียนเจตนาลุยโก้กี่อ่ะนึกบองนึกจัดกาตามกรอยตอนนะยิ่งสำคัญติดแต่ถ้าโก้นั้งตามเปิดยงหนุนไอ้จะเมียนพอตาให้จิโก้บอกยงโก้นั้งจะเมียนทอดกลายเป็นปีปอนด์ดับผมบ้านสตาร์ทปีนี้ไอ้คือกำปองแต่ตาดำได้กระดาเลยตอนนี้เนี่ยนาทุนเนี่ยนาสราจำบองแต่ละตึกดังไงตอนนี้นานได้แต่นานเล็กดังไงแล้วบองเธอไปทีหนึ่งดาวใบเพียบยุติทอต่างอักขณีนะลูกจะใบสตรอกงอลูกจะใบกรงกำนัดใส่แกกำนัดเตอร์ตีตังในบอวงรู้ใช้ดึงกูต่างอ้อเตอร์บอวงต่างปีกรงเออเวียนเหม็นก็เดือดชายเอื้องเจ็ดเด้เอื้องเยอะจนน้อยกระดาลอ่ะเด้เยอะจนน้อยกระดาลกลายนากระดาลเยอะแต่นั่นก็มอยนอมคนนี้จังท่าเจ็ดชายตอนนี้เนียงให้เบอร์จังบานกูวิ่งเธอตามขยมเบอร์มันจังบานเด้เติร์ดไปจอบเติร์ดปันหนึ่งบ่านะดามบีบังเจาะเนื้อเพียบเติร์ดเติร์ดเพียบจะบาล้อเพียบตรองเตียงตรองระบบปอนปอนเติร์ดเธอตามบองเบอร์มันจังเด้ปอนหนึ่งร้องเนื้อเปี๊ยสมได้ถ้าปอนลุยกูเกย์ตอนให้บอปรังโฮบายแต่ตัวบานเกย์ที่ยูเตอร์มาเจ้าลุยกูตาจังบานนัดจ้อจังบานเนี้ยบอจังบานเธอตามบองบอบองจังบานกูวิ่งเธอตามขยมตอนเนี้ยบานลูกจะไปกรงไอเตอร์ตีนันดึงกูตั้งปีนึงจะบัดโจขี้ตอนรู้ใช้จำเย่จะปีวิ่งดังครูซาวิ่งตากูบ้าแต่วิสกอลคณีไปเตยคณีวิ่งเตยให้กบประคำวิ่งกบประคำวิ่งดึงวิ่งโจคณีให้เอาวิ่งซีมาจะทุกวิ่งจับรามเย่จ้ะมีนเมย์วงวิ่งดาวเชนมีนเมย์วงวิ่งดาวเชนวิ่งจับรามดาวตามคันนี้วิ่งดาวตามคันนี้จะบ้านะไอ้จำกูมันคลังจีบบ้องที่ลูกปู่เตยกูนั่งมันนู้นเลี้ยนนี่ตีกูยมนั่งนู้นแต่ตึงทั้งไงเนาะเตยนู้นแต่นานนู้นเตยปัญญาสำคัญมาพอดคือเตยเธอตามบองกับน็อตตีตังนะตีกับไลน์ดับเบย์นะโยกูนั่งมาเลียโจคณีเลียยังจ่อโยมาดึงโจคณีเฮ้ยจำเอามือมือบองเวียดาดาอนาเตกนาอนาเตกนาวิอัดโจคณีดักขาดบองขยมเมียนประวัติกับจำนวนโปรขยมมือกูวิภูมิจอบคณีภูมิจอบคณีดาวไปภูมิจอบคณีภูมิมวยนึกกี่กูยังตื่นดาวไปเมย์ภูมิเมย์เพย์ภูมิปัดกูมเรื่องย
จมนอนนั่งไหวเจ้าแล้วอันมีนใส่ไว้ไงนะเตยลวงโจลวงลักดังโจลคณีวิ่งดังโจลคณีหายจับดาวดอลมองเจ๊งต่อไปดังมีวงมูเจ๊งอามีวงนั่งเจ๊งด่าโกนกราวดาวตามต้องอมากราวนั่งดาวตามวิ่งต้องอ้อไอ้อะกราวนุดาวตามนุต้องอ้อเย่จะเจ๊งคณีจังได้จำดอกปีดาดาใช้จำยึดเตียงยึดมาเมาแต่ปนังจับไปกลมชุกนี่ตอนนี้บ้องกำลังจังตอนนี้นะอดเมียเนี่ยเธอตามขย่มอดเมียเรื่องบอกเราสายคือยุติทอนในตรองกันไรนึงไงนะเนียงมาสำรักเตลือกูกูไปเตอคางเนี่ยนะให้กรมดังเมียนะกูเตอคางนะเมย์วงไปเตอคางนะนะที่เมาคางนะนั่งกัดโยตรำปนังตอนนี้บานเรื่องนั่งตำปุ๊บเพื่อมาดองหายไอฮะเพื่อมาดองรุ่ยไอเรื่องนั่งเวลุ่มเมย์ปอดเอาสายไอปัญหาหนึ่งรุ่ยหายมันไม่ได้กลัวตกแต่ยมเต๋อเลยเธอตามบ้องปีนี้ไอ้นึงบอกดังท่ามุ้ยวิจะมุ้ยเก่ามุ้ยวิจมุ้ยเก่าวิจมันไอ้ตำรองมาเนี่ยแต่เก่าไอ้ตำรองมาแต่ปีนึงดังมุ้ยวิจมุ้ยเก่าไงเต๋อเธอตามบ้องใส่เลยมีวิจมีเก่าไงนะเนียงเต๋อไปจบปานเต๋อเลยบ้องเธอตามขยมตัวในนั้นปนังบ้าปนังตรำตรายบ้านเต๋อจบเต๋อให้บางมือนี่เบอร์เส้นยืงมันรู้ในขนมชีวิตในขนมมูรทานนะยืงอัดดังเท่าเรื่องปัญหาชีวิตการรู้ในบอกกูฮึ่งกลมยล้อมอ่านนั่งกูในตีเตี๋ยเรื่องตีก็เขยิมใจตายมันปราบไปตกเขยิมดอกในเรื่องอัดปราบเตะเรื่องตีเตี๋ยตีจุกกลมยืงเยอะบอกกี้เยอะมันบานเตะเยอะมันเตะกลมยล้อมมาไอ้กูนี่ใส่เตะตรายดังไงกูยังปราบว่าวิสกอลใช่ป่ะนะไอ้เบอร์สันอยู่เว็บไปคณียูยังเบอร์โคยังเบอร์รุดมองกับใบก็ยังกูก็ยังนะรุดมองบ้องป่ะไอ้เบอร์สันอยู่โกนกูเป็นงี้จึงนั่งเตี๋ยโกนกูป่ะ